부차야, 월나라 구천에게 꼭 복수를 해다오. 네, 아버지. 부차는 그날부터 편안한 침상 대신 거친 장작 위에서 잠을 자며 복수를 다짐했습니다. 그리고 2년 동안 매일 밤 신하들이 자신을 향해 외치게 합니다. 부차야, 구천이 내 아버지를 죽인 것을 잊었느냐? 잊지 않았다. 부차가 복수의 칼을 갈 때 월나라 왕 구천은 자신이 먼저 치면 이길 수 있다고 공격하으나 회계산에서 포위당하고 참패하게 됩니다. 지금 구천을 죽여야 합니다. 살려두어 관용을 보이십시오. 뇌물을 받은 간신백비의 부추김에 구천은 목숨을 유지하고 부차의 노예가 되었습니다. 마국간을 청소하고 부차가 말을 탈 때면 엎드려 등을 내었습니다. 부차가 병에 걸렸을 때에는 전하, 대변에서 쓴맛과 신맛이 나니 이는 병이 낫고 있다는 징조입니다. 곧 쾌유하실 것입니다. 부차의 대변을 직접 맛보며 충성을 연기했습니다. 3년 동안 모든 치욕을 견디고 마침내 풀려나 월나라로 돌아온 부차는 거처에 쓰디 쓴 쓸개를 매달아 놓았습니다. 그리고 매일 아침 저녁 안증하서나 쓸개의 쓴맛으로 복수의 불꽃을 되살렸습니다. 부차는 조언을 장려하고 과부에게 재가를 명해 인구를 늘렸고 몰래 식량을 비축하고 은밀히 군사를 훈련시켰습니다. 한편 오나라의 부차는 월나라가 바친 절세미인 서시에 빠져 정사를 돌보지 않았습니다. 회계산의 치우고부터 22년이 되는 해 부차가 정예병을 이끌고 북쪽으로 떠난 그때 구천은 오나라를 공격했고 부차는 급히 돌아왔지만 구천이 20년 가까이 이를 악물고 길러낸 군사들을 당해낼 수 없었습니다. 부차는 복수에 성공하고도 방심하여 나라를 잃었고 부천은 22년을 참고 견뎌 나라를 되찾았습니다. 오늘의 고통은 내일의 나를 만드는 쓸개입니다. 포기하지 않는 한 끝난 것이 아닙니다.